1999您好，敝姓楊。1999你好，小姓楊。1999你好，小姓楊。很高興為您服務。您好，當歡喜同你服務。你好，當歡喜同你服務。你好。 楊小姐你好。楊小姐你好。楊小姐你好。請教你，在我們這裡，請教你，在𫣆這位。請教你，在𫣆這位。如果是我的父母照顧小孩，若係吾爺哀照顧細人仔，若係吾爺哀照顧細人仔，是否可以請領補助款呢？係毋係做得請領補助款呢？係毋係做得請領補助款呢？ 恭喜您！恭喜你哦！恭喜你哦！父母幫忙帶孩子最好。有爺哀做得𢯭渡細人仔最好。有爺哀做得𢯭渡細人仔最好。俗話說，白天嬰兒有人帶，回家又是三餐熱。人講啊，日時孲𤘅有人渡，轉來又係三餐燒。人講啊，日時孲𤘅有人渡，轉來又係三餐燒。你才知道父母帶的好處呢。你正會知有爺哀𢯭渡有幾好仔呢。你正會知有爺哀𢯭渡有幾好仔呢。請問一下，先生貴姓？請問先生上姓？請問先生上姓？ 敝姓張。啊，小姓張。啊，小姓張。 張先生您好。張先生你好。張先生你好。如果0到2歲的小朋友由祖父母照顧，若講0到2歲个小朋友係分阿公阿婆照顧，若講0到2歲个小朋友係分阿公阿婆照顧，可以同時申請中央內政部的補助，做得同時申請中央內政部个補助，做得同時申請中央內政部个補助及我們市府的平價托育津貼，同𫣆兜市政府个平價托育津貼哦，同𫣆兜市政府个平價托育津貼哦。 請問是補助多少金額呢？請問係補助幾多錢呢？請問係補助幾多錢呢？ 內政部的部分是2000元到5000元。內政部个部分係2000銀到5000銀。內政部个部分係2000銀到5000銀。本市府是提供2000到3000元。𫣆俚市政府係提供2000到3000个銀。𫣆俚市政府係提供2000到3000个銀。 小姐，謝謝你。啊，小姐，恁仔細哦。啊，小姐，恁仔細哦。我明白了，𠊎了解咧，𠊎了解咧。 請問還有可以為您服務的地方嗎？請問還有做得同你服務个地方無？請問還有做得同你服務个地方無？ 你的說明很清楚，謝謝。你說明都當清楚，恁仔細啦。你說明都當清楚，恁仔細啦。 謝謝您，祝您有個美好的一天，再見。恁仔細哦，祝你有美好个一日，正來尞。恁仔細哦，祝你有美好个一日，正來尞。